أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކާފް ހާ ޔާ ޢައިން ޞާދް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެވެ. މިއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ އަޅާ ޒަކަރިއްޔާގެފާނަށް ލެއްވި ރަޙްމަތުގެ ވާހަކައެއް. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް އެކަލޭގެފާނު ސިއްރުގާ ދުޢާ ކުރެއްވި ހިނދެއް. އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އަޅުގެ ކަށިތައް ބަލިވެ ނިކަމެތިވެއްޖެ. އަދި ބޮލުގެ އިސްތަށިތައްވެސް އެކަން ނުރަވެއްޖެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާ އިބަ ރަސްކަލާނގެއަށް ކޮށްފި ދުޢާއަކުން މިއަޅާ އަބާއްޖަވެރިއަކު ކަމުގާ ނުވަމެ. އަދި ހަމަ ކަށަވަރުން އަޅުގެ ފަހަން އަޅުގެ ތިމާގެ މީހުން ދީނުގެ ކަންތައް ބެލެހެއްޓުމުގާ ކަންތައް ކުރާނޭ ގޮތާމެދު އަޅު ބިރުގަނޭ. އަޅުގެ އަނބިމީހާއަކީ ދަރިމައިނުވާ އަންހެނެކޭ. ފަހެ، އިބަ ރަސްކަލާނގެ ރަޙްމަތްފުޅުން މިއަޅާޔަށް ވާރިޘަކު ދެއްވާފާނދޭވެ. ތިމަން އަޅާއާއި ޔަޢުޤޫބުގެފާނުގެ އާލުވެރިންގެ ކިބައިން ވާރުތަ ވާނޭ ވާރިޘެކޭ. އަދި މިއަޅާގެ ވެރި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އަޅަކު ކަމުގާ އޭނާ ލައްވާފާނދޭވެ. އޭ ޒަކަރިއްޔާގެފާނޭވެ! ހަމަ ކަށަވަރުން ފިރިހެން ދަރިޔަކު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވަމެ. އޭނާގެ ނަމަކީ ޔަޙްޔާއޭ. މީގެ ކުރިން އޭނާގެ ނަމުން ނަން ކިޔޭ މީހަކު ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާޔަށް ކުއްޖަކު ލިބޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގެ އަނބިމީހާއީ ދަރިމައިނުވާ އަންހެނެކޭ. އަދި އަޅާވެސް މިހުރީ މުސްކުޅިކަމުގެ ނިހާޔަތަށް ފޯރާފައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ކަންހުރީ އެފަދައިންނޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވި، އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. މީގެ ކުރިން ކަލޭގެފާނަކީ މައުޖޫދުވެގެންވާ އެއްޗެއްކަމުގާ ނުވާ ޙާލު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ހެއްދެވީމޭ. އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާޔަށް ޢަލާމާތެއް ލައްވާފާނދޭވެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ކަލޭގެފާނަށް އޮތް ޢަލާމަތަކީ ފުރިހަމަ ތިން ރޭ ވަންދެން މީސްތަކުންނާ ކަލޭގެފާނު ވާހަކަ ނުދައްކަވާ ހުންނެވުމޭ. ފަހެ އެކަލޭގެފާނު ނަމާދު ކުރައްވާ ތަނުން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ގާތަށް ނުކުމެވަޑައިގަތެ. ދެން ހެނދުނާއި ހަވީރު ތަސްބީޙަ ކިޔާ އުޅުމަށް އެއުރެންނަށް އިޝާރަތުން އެންގެވިއޭ. އޭ ޔަޙްޔާގެފާނޭވެ! ކަލޭގެފާނު ފޮތުގާ ބާރަށް ހިފަހައްޓަވާށި. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ތުއްޕުޅުއިރު ޙިކްމަތް ދެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އޯގާވެރިކަމާއި ޠާހިރުކަން އެކަލޭގެފާނަށް ދެއްވީމޭ. އަދި އެކަލޭގެފާނު ތަޤްވާވެރިޔަކު ކަމުގާވިއޭ. އަދި އެކަލޭގެފާނުގެ މައިބަފައިކަލުންނަށް ހެޔޮކޮށް ހިއްތަވާ ބޭކަލަކު ކަމުގާވިއޭ. އަދި ނުކިޔަމަންތެރި ޖައްބާރަކު ކަމުގާ އެކަލޭގެފާނު ނުވޭ. އަދި އެކަލޭގެފާނު އުފަންވި ދުވަހުގައްޔާއި، އަވަހާރަވާ ދުވަހުގައްޔާއި، އަލުން ދިރުއްވާ ފޮނުއްވާ ދުވަހުގާ އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ހުއްޓޭ. އަދި ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް މަރްޔަމްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. އެކަމަނާ، އެކަމަނާގެ އަހުލުވެރިންގެ ކިބައިން އެކަހެރިވެ، އިރުމަތީ ފަރާތުގާވާ ތަނަކަށް ވަޑައިގެން ހިނދެއް. ފަހެ، އެއުރެންގެ ކިބައިން އެކަމަނާ ނިވާވެ ފަރުދާވެ ވަޑައިގަތެ. ދެން ތިމަން ރަސްކަލާނގެ ވަޙީގެ މަލާއިކަތާ އެކަމަނާގެ އަރިހަށް ފޮނުއްވީމެ. އަދި އެ މަލާއިކަތާ ފުރިހަމަ އިންސާނެއްގެ ސިފައިގާ އެކަމަނާޔަށް ފާޅުވިއޭ. އެކަމަނާ ވިދާޅުވި، ހަމަކަށަވަރުން ތިބާގެ ކިބައިން ސަލާމަތް ކުރެއްވުމަށް ރަޙްމާނު ވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން އަހުރެން ވާގި އެދި ރައްކާތެރިކަން ލިބިގަންނަމޭ. ތިބާއީ ﷲ އަށް ބިރުވެތިވާ މީހަކު ކަމުގަ ވަނީނަމޭ. އެ މަލާއިކަތާ ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންނާއީ ކަމަނާގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލަކީމޭ. ހެޔޮލަފާ ޞާލިޙު ފިރިހެން ދަރިކަލަކު ކަމަނާޔަށް ދެއްވުމަށްޓަކައި. އެކަމަނާ ވިދާޅުވި، ތިމަންނާޔަށް ދަރިޔަކު ލިބޭ ހުށީ ކޮންފަދަޔަކުންތޯއޭ؟ ތިމަންގެ ގައިގާ އެއްވެސް އާދަމްގެ ދަރިޔަކު ބީހިފައެއްނުވޭ. އަދި ތިމަންނާއީ އަބުރު ގެއްލިފާވާ މީހަކު ކަމުގާވެސް ނުވަމޭ. އެ މަލާއިކަތާ ވިދާޅުވި، ކަންހުރީ އެފަދައިންނޭ. ކަމަނާގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވި، އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން މީސްތަކުންނަށް ފޮނުއްވި އާޔަތެއް ކަމުގައްޔާއި، ރަޙްމަތެއް ކަމުގަ އެ ދަރިކަލުން ލެއްވުމަށްޓަކައި، ކަނޑައެޅި ނިމިފާވާ ކަމެއް ކަމުގަ އެކަންތައް ވިޔޭ. ފަހެ، އެ ދަރިކަލުންނާއިގެން އެކަމަނާ އާލާސްވެ އިންނަވާ، ދުރުގާވާ ތަނަކަށް އެ ދަރިކަލުންނާއިގެން އެބަހީ އާލާސްވެ އިންނެވި ޙާލުކޮޅުގަ އެކަމަނާ ވަޑާގަތޭ. ދެން އެކަމަނާޔަށް ރައްކާވުމުގެ ވޭންވަރު އައުމުން، ކަދުރު ރުކެއްގެ ގަސްގަނޑުގަ ލެނގިވަޑާގެން އިންނަވަން ޖެހުނެ. އެކަމަނާ ވިދާޅުވި، އޭ ސަހަރޯއޭ، މިކަން ޖެހުމުގެ ކުރީގާ އަހުރެން މަރުވެ، ހަނދާން ނެތިވެ، ނަންވެސް ފިލާ ދިޔަނަމަ ކޮންފަދަ ހެއްޔޭ؟ ދެން އެކަމަނާ އޮންނެވި ތާނގެ ދަށުން އެކަމަނާޔަށް މަލާއިކަތާ ގޮވާލެއްވި، ހިތާމަ ނުކުރައްވާށި. ހަމަކަށަވަރުން ކަމަނާގެ ވެރި ރަސްކަލާނގެ ކަމަނާ ތިޔަ އޮންނެވި ތާނގެ ދަށުން ފެން އާރެއް ލެއްވި. އަދި ކަމަނާޔާ ދިމާޔަށް ކަދުރު ރުކުގެ ގަސްގަނޑު ހަލުވާލައްވާށި. އޭރުން ދޮންވެ ފައްކާވެފާވާ ކަދުރުތައް ކަމަނާގެ އަރިހަށް ފައިބާނެތެ. ފަހެ ކަމަނާ ފަރީއްކުޅުއްވާ، ފެންފޮދު ހިއްޕަވާ، އަދި ހިތްޕުޅު ހަމަޖައްސަވާށި. ފަހެ އިންސާނުންކުރެ އެއްވެސް މީހަކު ކަމަނާޔަށް ފެނިވަޑާގެންފިނަމަ ވިދާޅުވާށި، ހަމަކަށަވަރުން ރަޙްމާން ވަންތަ ރަސްކަލާނގެއަށްޓަކާ ރޯދަޔަށް ހުރުމަށް އެބަހީ ހަނުހުރުމަށް އަހުރެން ނަދުރުގެންފީމެ. ފަހެ މިއަދު އަހުރެން އެއްވެސް އިންސާނަކާ ވާހަކައެއް ނުދައްކާ ހުށީމެ. ފަހެ އެކަމަނާގެ ޤައުމުގެ މީހުންގެ ގާތަށް އެ ދަރިކަލުން އުރުވަޑުވާގެން އެކަމަނާ ވަޑާގަތެ. އެއުރެން ބުނޫއެ، އޭ މަރްޔަމްގެފާނޭ، ހަމަކަށަވަރުން ކަމަނާ ތިޔަ ވަޑާގަތީ ވަރަށް ބޮޑު ނުބައި ކަމަކާއިގެންނޭ. އޭ ހާރޫންގެ އުޚްތާއެވެ! ކަމަނާގެ ބައްޕާޔަކީ ނުބައި މީހެއް ކަމުގާ ނުވޭ. އަދި ކަމަނާގެ މަންމާޔަކީ އަބުރު ގެއްލިފާވާ ބޭކަނބަލަކު ކަމުގާވެސް ނުމެވޭމެ. ފަހެ އެކަމަނާ އެ ދަރިކަލުންނަށް އިޝާރާތް ކޮށްލެއްވި. އެއުރެން ބުނެފޫއެ، ޅަފަތުގެ ދާނުގާވާ ޅަކުއްޖަކާ ތިމަންމެން ވާހަކަ ދައްކާނީ ކިހިނަކުން ހެއްޔޭ؟ އެ ދަރިކަލުން ވިދާޅުވި، ހަމަކަށަވަރުން އަހުރެންނީ ﷲ ގެ އަޅަކީމެ. އެކަލާނގެ މިއަޅާޔަށް ފޮތްދެއްވި، އަދި ނަބިއްޔަކު ކަމުގާ މިއަޅާ ލެއްވި. އަދި މިއަޅާ ކޮންމެ ތަނެއްގާ ވީ ނަމަވެސް، ބަރަކާތް ލައްވާފާވާ އަޅަކު ކަމުގާ މިއަޅާ ލެއްވި. އަދި މިއަޅާ ދިރިހުރިހާ ހިނދަކު ނަމާދު ކުރުމަށާއި ޒަކާތް ދިނުމަށް އެކަލާނގެ މިއަޅާޔަށް ވަޞިއްޔަތް ކުރެއްވި. އަދި މިއަޅާގެ މަންމާޔަށް ހެޔޮކޮށް ހިތާ މީހަކު ކަމުގާ ވުމަށްވެސްމެ. އަދި މިއަޅާޔަކީ އަބާއްޖަވެރި ޖައްބާރަކު ކަމުގާ ނުލައްވައެ. މިއަޅާ އުފަންވި ދުވަހުގައްޔާއި، މަރުވާ ދުވަހުގައްޔާއި، އަލުން ދިރުއްވާ މަޙްޝަރަށް ފޮނުއްވާ ދުވަހުގަ މިއަޅާގެ މައްޗަށް ސަލާމް ހުއްޓެ. އެއީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާގެފާނެވެ. މިއީ އެއުރެން އެބަސްފުޅާމެދު ޝައްކުކުރާ ޙައްޤު ތެދު ބަސްފުޅެއް. ދަރިކަލަކު ހިއްޕެވުން އެއީ ﷲއަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި، އެކަލާނގެ ކަމަކަށް ނިޔާ ކުރައްވާފި ހިނދު، އެކަމަކަށް ވަޙީ ކުރައްވާކަން ކަށަވަރީ ވާށޭ، ދެން އެކަމެއް ވެދެތޭ. ހަމަ ކަށަވަރުން ﷲއީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ، އަދި ތިޔަބައިމީހުންގެވެސް ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެން އަޅުކަން ކުރާށޭ. މިއީ ސީދާވެގެންވާ ތެދުމަގެއް. ފަހެ އެއުރެންގެ އެކި ޖަމާޢަތްތަކުގެ މެދުގާ ޚިލާފު އުފެދުނެ. ފަހެ ބޮޑުވެގެންވާ ދުވަހެއްގެ ބިރުވެރިކަން ދެކޭ ހިނދު ކާފިރުވީ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓެ. އެއުރެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް އަންނަ ދުވަހު، އެއުރެންގެ އިވުމާއި ފެނުމުގެ ސާފުކަން ބޮޑުކަމާއި، އެހެނެއްކަމަކު، އަނިޔާވެރިވީ މީހުން މިއަދުވަނީ ފާޅުވެ ބަޔާންވެގެންވާ މަގުފުރެދުމެއްގައި. ހުރިހާ ކަމެއް ނިޔާ ކުރައްވާ ހިނދު، އެއުރެންނަށް އޮތް ހިތާމައިގެ ދުވަހާމެދު ކަލޭގެފާނު އެއުރެންނަށް އިންޒާރު ކުރައްވާށި. އެ ދުވަހާމެދު އެއުރެން ވަނީ ޣާފިލު ކަމެއްގެ ތެރޭގައި، އަދި އެއުރެން އީމާނެއް ނުމެވޭމެ. ހަމަކަށަވަރުން ބިމާއި ބިމުގާ ވާހާ ބަޔަކު ވާރުތަވެ މިލްކުވެ ވޮޑިގެން ވަނީ ތިމަން ރަސްކަލާނގެއަށޭ. އަދި އެއުރެން ރުޖޫޢަ ކުރައްވާ ހުށީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ކަލޭގެފާނު މިފޮތުގާވާ ގޮތަށް އިބްރާހީމްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނީ ތެދުވެރިކަން ބޮޑު ނަބިއްޔަކު ކަމުގާވި. އެކަލޭގެފާނުގެ ބައްޕަޔަށް އެކަލޭގެފާނު ވިދާޅުވި ހިނދެއް، އޭ ބައްޕާއެވެ! އެއްވެސް އަޑެއް ނީވޭ، އެއްވެސް އެއްޗެއް ނުފެންނަ، އަދި ބައްޕަޔަށް އެއްވެސް ކަމެއް ފުއްދާނުދޭ އެއްޗަކަށް ބައްޕަ އަޅުކަން ކުރަނީ ކީއްވެގެން ހެއްޔެ؟ އޭ ބައްޕާއެވެ! ޢިލްމުގެ ތެރެއިން ބައްޕަޔަށް އައިސްފާ ނުވާ ޢިލްމު ތިމަންނާޔަށް ހަމަކަށަވަރުން އައިސްފާވޭ. ފަހެ ތިމަންނާޔަށް ބައްޕަ ތަބަޢަވާށި. އޭރުން ބައްޕަޔަށް ސީދާވެގެންވާ ތެދުމަގަކަށް މަގުދައްކާ ހުށީމެ. އޭ ބައްޕާއެވެ! ޝައިޠާނާޔަށް އަޅުކަން ނުކުރާށި. ހަމަކަށަވަރުން ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށް ނުކިޔަމަންތެރިއެއްކަމުގާ ޝައިޠާނާވިއެ. އޭ ބައްޕާއެވެ! ހަމަކަށަވަރުން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ޢަޒާބެއް އައިސް ބައްޕަޔަށް ޖެހިދާނެ ކަމަށް އަހުރެން ބިރުގަނޭ. އޭރުން ބައްޕަ ވާހުށީ ޝައިޠާނާގެ އެހީތެރިއެއްކަމުގައި. އޭނާ ބުންޏެ، އޭ އިބްރާހީމްގެފާނޭ! ތިމަންގެ އިލާހުންތަކަށް ތިބާ ނުރުހެނީ ހެއްޔެ؟ ތިބާ ތިޔަ ކަންތައް ނުހުއްޓާފިނަމަ، ހަމަކަށަވަރުން އަހުރެން ގަލުން ތަޅާ ތިބާ މަރާފާ ހުށީމެ. އަދި ދިގު މުއްދަތަކަށް އަހުރެންނާ ވަކިވާށެ. އެކަލޭގެފާނު ވިދާޅުވި، ބައްޕަގެ މައްޗަށް ސަލާމް ހުއްޓެ. ބައްޕަޔަށް ފާފަ ފުއްސެވުން އެދި، އަޅުގެ ވެރި ރަސްކަލާނގެއަށް ދުޢާ ކުރާ ހުށީމެ. ހަމަކަށަވަރުން އަޅުގެ މައްޗަށް ނުހަނު އޯގާވަންތަ ކަލަކު ކަމުގާ އެކަލާނގެ ވޮޑިގެންވޭ. އަދި ތިޔަބައިމީހުންނާއި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗާ އަހުރެން ވަކިވާ ހުށީމެ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ ހުށީމެ. އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުން އަބާއްޖަވެރިޔަކު ކަމުގާ އަހުރެން ނުވާށޭ. ފަހެ އެކަލޭގެފާނު އެއުރެންނާއި ﷲ ފިޔަވާ އެއުރެން އަޅުކަންކުރާ ތަކެއްޗާ ވަކިވެވަޑައިގެން ހިނދު، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިސްޙާޤުގެފާނާއި ޔަޢުޤޫބުގެފާނު ދެއްވީމެ. އަދި އެއިން ކޮންމެ ބޭކަލަކީ ނަބިއްޔަކު ކަމުގާ ލެއްވީމެ. އަދި އެބޭކަލުންނަށް ތިމަން ރަސްކަލާނގެ ރަޙްމަތުގެ ތެރެއިން ދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނަށް އަންނަނިވި ޖީލުތަކުގެ ދޫމަތީގާ މަތިވެރިވެގެންވާ ރިވެތި ނަން ލެއްވީމޭ. ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް މޫސާގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަކަށަވަރުން ޚިޔާރު ކުރައްވާފާވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ރަސޫލަކު ކަމުގައްޔާއި ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ތިމަން ރަސްކަލާނގެ ޠޫރު ފަރުބަދައިގެ ކަނާތް ފަރާތުން އެކަލޭގެފާނަށް ނިދާ އިއްވެވީމެ. އަދި ބަސް ވަޙީ ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުއްތަން ކުރެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ރަޙްމަތްވަންތަކަމުން އެކަލޭގެފާނުގެ އަޚް ހާރޫންގެފާނު ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނަށް ދެއްވީމެ. ކަލޭގެފާނު މި ފޮތުގާ ވާ ގޮތަށް އިސްމާޢީލުގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަކަށަވަރުން ވަޢުދު ފުއްދުމުގާ ތެދުވެރިޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ރަސޫލަކު ކަމުގައްޔާއި ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ނަމާދު ކުރުމަށާއި ޒަކާތްދީ އުޅުމަށް އެކަލޭގެފާނު އަމުރު ކުރައްވާ ކަމުގާވި. އަދި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ރުއްސުން ލައްވާފާވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނުވި. ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް އިދްރީސްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަކަށަވަރުން އެކަލޭގެފާނީ ތެދުވެރިކަން ބޮޑު ނަބިއްޔަކު ކަމުގާވި. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު މަތިވެރިވެގެންވާ މަޤާމަކަށް އުފުއްލެވީމެ. އެބޭކަލުންނީ އާދަމްގެފާނުގެ ދަރިކޮޅުން ވަޑައިގެން ނަބިއްޔުން ކުރެ، އެބޭކަލުންގެ މައްޗަށް ﷲ ނިޢުމަތް ދެއްވި ބޭކަލުންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ނޫޙުގެފާނާ އެކުގާ ނަވުގާ އުފުއްލެވި މީހުންގެ ތެރެއިންވާ ބައެކޭ. އަދި އިބްރާހީމްގެފާނާއި އިސްރާއީލުގެފާނުގެ ދަރިކޮޅުންވާ ބައެކޭ. އަދި ތިމަން ރަސްކަލާނގެ ތެދުމަގު ދައްކަވާ ޚިޔާރު ކުރެއްވި މީހުންގެ ތެރެއިންވާ ބައެކޭ. އެބޭކަލުންގެ މައްޗަށް ރަޙްމާންވަންތަ ރަސްކަލާނގެ އާޔަތްތައް ކިޔެވޭ ހިނދު، އެބޭކަލުން ކީރިތި ކުރައްވަމުން ސަޖިދަޔަށް ތިރިވެވަޑައިގަންނަވަތޭ. ފަހެ އެބޭކަލުންނަށްފަހު އެހެން ބަޔަކު އައޫއެ، އެއުރެން ނަމާދު ދޫކޮށްލޫއެ، އަދި ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބަޢަވޫއެ. ފަހެ ނިކަން ހުރެ އެއުރެން ހަލާކާ ކުރިމަތިލާ ހުއްޓެ. ތައުބާވެ، އަދި އީމާންވެ، އަދި ޞާލިޙް ޢަމަލުކުޅަ މީހުން މެނުވީއެ. ފަހެ އެއުރެން ސުވަރުގެއަށް ވަންނާނެތެ. އަދި އެއުރެންނަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. އެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ، އެކަލާނގެ އަޅުތަކުންނަށް ޣައިބުގާ ދެއްވުމަށް ވަޢުދު ކުރައްވާފާވާ ޢަދަންއޭ ކިޔުނު ސުވަރުގެތަކެއް. ހަމަ ކަށަވަރުން އެކަލާނގެ ވަޢުދުފުޅަކީ އަންނާނޭ އެއްޗެއްކަމުގާވޭ. އެތާނގާ ބޭކާރު ވާހަކައެއް އެއުރެންނަކަށް ނީވޭނެތެ. އަދި ކީއްހެއްޔެ؟ އިވޭނީ ސަލާމް އާއި ތަޙިއްޔަތުގެ އަޑޭ. އަދި ހެނދުނާއި ހަވީރު އެއުރެންގެ ރިޒްޤު އެއުރެންނަށްޓަކާ އެތާނގާވޭ. އެއީ ތިމަން ރަސްކަލާނގެ އަޅުންކުރެ ތަޤްވާވެރިވީ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ވާރުތަކޮށްދެއްވާ ސުވަރުގެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް މެނުވީ ތިމަންމެން ނުފައިބަމުވެ. ތިމަންމެންގެ ކުރިމަތީގާ ވާހާ އެއްޗަކާއި، ތިމަންމެންގެ ފަހަތުގާ ވާހާ އެއްޗަކާއި، އެދެމެދުގާ ވާހާ އެއްޗެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ހަނދުމަ ނެތިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ނުވޭ. އެއީ އުޑުތަކާއި ބިމާއި އެދެމެދުގާ ވާހާ ތަންތަނާއި ތަކެތީގެ ވެރި ރަސްކަލާނގެ. ފަހެ ކަލޭގެފާނު އެކަލާނގެއަށް އަޅުކަން ކުރައްވާށި. އަދި އެކަލާނގެއަށް އަޅުކަން ކުރެއްވުމުގާ ދެމިހުންނަވާ ކެތްތެރިވެ ވަޑައިގަންނަވާށޭ. އެކަލާނގެއާ އެއްފަދަ އެކައްޗެއްވެސް ވާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންވޭތޯއޭ؟ އިންސާނާ ބުނެތެ، ތިމަން މަރުވެ ދިޔުމަށް ފަހުގާވެސް އަލުން ދިރުމަކަށް ނެރުއްވާނޭ ހެއްޔޭ؟ އެ އިންސާނާ މީގެ ކުރިން މައުޖޫދު ވެގެންވާ އެއްޗެއް ކަމުގާ ނުވާ ޙާލު، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާ ހެއްދެވިކަން އޭނާ ހަނދާން ނުކުރަނީ ހެއްޔޭ؟ ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. ހަމަ ކަށަވަރުން ޝައިޠާނުންނާ އެކުގާ އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ހުށީމެ. ދެން ކަކޫ ޖެހިގެންވާ ޙާލު ނަރަކާގެ ވަށާގެން އެއުރެން ގެންނަވާ ހުށީމެ. ދެން ތިމަން ރަސްކަލާނގެ ކޮންމެ ބައެއްގެ ތެރެއިން ވެސް އެއުރެން ކުރެ ރަޙްމާނު ވަންތަ ރަސްކަލާނގެއަށް އެންމެ ދެކޮޅުވެރިކަން ބޮޑު މީހުން ވަކިކޮށް ނެރުއްވާ ހުށީމެ. ދެން ހަމަ ކަށަވަރުން އެއުރެން ކުރެ ނަރަކަޔަށް ވަނުން އައުލާކަން ބޮޑީ ކޮން ބައެއްކަން އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ތިމަން ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން ކުރެ ނަރަކަ މަތިން ލާފާ ނުދާނޭ ހަމަ އެކަކުވެސް ނުވޭ. އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ކަނޑައެޅި ލާޒިމް ކުރައްވާފާވާ ކަމެއް ކަމުގާވިޔޭ. ދެން ތިމަން ރަސްކަލާނގެ ތަޤްވާވެރިވީ މީހުން ސަލާމަތް ކުރައްވާ ހުށީމެ. އަދި އަނިޔާވެރިވީ މީހުން ކަކޫ ޖެހިގެންވާ ޙާލު އެ ނަރަކާގެ ތެރެޔަށް ދޫކުރައްވާ ހުށީމެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ބަޔާންވެގެންވާ ގޮތުގާ ކިޔާދެވޭ ހިނދު، ކާފިރުވި މީހުން އީމާންވި މީހުންނަށް ބުނެތެ، ތިމަންމެން ދެބައި މީހުން ކުރެ ދަރަޖާގެ ގޮތުން އެންމެ މޮޅީ، އަދި މަޖްލިސްގެ ގޮތުން އެންމެ ރަނގަޅީ ކޮންބައެއް ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިން ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ މުދާވެރިކަމުގެ ގޮތުންނާއި ފެންނަ ފެނުމަށް އެއުރެން މާ ރަނގަޅޭ. ކަލޭގެފާނު ވިދާޅުވާށި، މަގުފުރެދުމުގެ ތެރޭގާވާ މީހާ ދަންނާށި. ފަހެ އެމީހަކަށް ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޢުމުރު ދިގު ކުރައްވާ މުހުލަތު ދެއްވާނެތެ. އެއުރެންނަށް ވަޢުދު ކުރައްވާ ކަންތައް އެއުރެން ދެކެފުމަށް ދާންދެނެ. އެހެންޏާ ދުނިޔޭގެ ޢަޒާބެއް، އެހެންޏާ ޤިޔާމަތް ދުވަހުގެ ހަލާކެއް. ފަހެ ދަރަޖާގެ ގޮތުން އެންމެ ނުބައި، އަދި ލަޝްކަރުގެ ގޮތުން އެންމެ ނިކަމެތި ކޮން ބައެއްކަން ނިކަން ހުރެ އެއުރެންނަށް އެނގޭނެތެ. ތެދުމަގު ލިބިގެންފި މީހުންނަށް ﷲ ތެދުމަގު ދެއްކެވުން އިތުރު ކުރައްވަތެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ޘަވާބު ލިބުމުގެ ގޮތުން އެންމެ ހެޔޮވެގެންވަނީ، އަދި ނަތީޖާގެ ގޮތުން އެންމެ ހެޔޮވެގެންވަނީ ދެމިހުންނަނިވި ޞާލިޙު ޢަމަލުތަކެއް. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ކާފިރުވެ، އަދި ހަމަކަށަވަރުން ތިމަންނާޔަށް މުދަލާއި ދަރިން ދެއްވާ ހުއްޓޭ ބުނި މީހާ، ކަލޭގެފާނު ފަހެ ދެކެވަޑައިގަތީމުތޯއޭ؟ އޭނާޔަށް ޣައިބު އެނގުނީ ހެއްޔެ؟ ނުވަތަ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ޢަހުދެއް ހިފީ ހެއްޔެ؟ ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އޭނާ ބުނާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ ލިޔުއްވާ ހުށީމެ. އަދި އޭނާޔަށް ޢަޒާބު އިތުރު ކުރައްވާ ދިގު ކުރައްވާ ހުށީމެ. އަދި އޭނާ ބުނާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ މިލްކު ކުރައްވާ ހުށީމެ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް އޭނާ އަންނަ ހުށީ އެކަނިމާ އެކަންޏެ. އެއުރެން ﷲ ފިޔަވާ އެހެން އިލާހުންތަކެއް ހިފީ، އެއުރެންނަށް ޢިއްޒަތެއް ކަމުގާ ވާނޭ ކަމަށެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އެ އިލާހުންތަކަށް އެއުރެން އަޅުކަން ކުރުމަށް އިންކާރު ކުރާނެތެ. އަދި އެ އިލާހުންތައް އެއުރެންގެ މައްޗަށް ޢަދާވާތްތެރިން ކަމުގާ ވާނެތެ. ކާފިރުވި މީހުންގެ މައްޗަށް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޝައިޠާނުން ފާކުރެއްވިކަން ކަލޭގެފާނު ދެނެވަޑައި ނުގަންނަވަމުތޯއެ؟ އެ ޝައިޠާނުން އެއުރެންނަށް ވަސްވާސްދީ ހެއްލުންތެރިކުރެތެ. ފަހެ ކަލޭގެފާނު އެއުރެންގެ މައްޗަށް އަވަސްވެ ވަޑައިނުގަންނަވާށި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށްޓަކާ އަޖަލުގެ ދުވަސްތައް ގުނާ ޢަދަދު ކުރައްވަމެ. ތަޤްވާވެރިން ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް ޢިއްޒަތްތެރި ވަފްދެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެއްކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އަދި ކަރު ހިއްކައިގެންފާވާ ޖަނަވާރުތަކެއް ފެނާ ދިމާޔަށް ދާ ފަދައިން، ތިމަން ރަސްކަލާނގެ ކުށްވެރިން ނަރަކަޔާ ދިމާޔަށް ލަވާ ގެންދަވާ ހުށީމެ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގަ އަހުދެއް ހިފާފާވާ މީހަކަށް އެކަލާނގެ އިޒުނަ ދެއްވުމުން މެނުވީ، އެއުރެންކުރެ އެކަކަށްވެސް ޝަފާޢަތްތެރިވުމުގެ ބާރެއް ލިބިގެނެއް ނުވެތެ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު ހިއްޕެވިކަމަށް އެ ކާފިރުވި މީހުން ބުނޫއެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ތިޔަ ގެނައީ ވަރަށްވެސް ނުބައިވެގެންވާ ބަހެކޭ. އެކަމުގެ ސަބަބުން އުޑުތައް ފަޅަފަޅައިގެން ގޮސް، ބިންގަނޑު އިރައިރައިގެން ގޮސް، ފަރުބަދަތައް ކުދިކުދިވެ ވެއްޓިގެން ދިޔުން ކައިރިވެގެންވޭ. އެއީ ރަޙްމާނުވަންތަ ރަސްކަލާނގެއަށް ދަރިކަލަކު ވާކަމަށް އެއުރެން ގޮވުމުގެ ސަބަބުންނޭ. ފަހެ ދަރިކަލަކު ހިއްޕެވުން ރަޙްމާނުވަންތަ ރަސްކަލާނގެއަށް އެކަށީގެނެއް ނުވޭ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް އަޅެއްގެ ގޮތުގަ ނާންނާނޭ ހަމަ އެކަކުވެސް އުޑުތަކުގައްޔާއި ބިމުގަ ނުވެތެ. ހަމަ ކަށަވަރުން އެކަލާނގެ އެއުރެން ހިމަނުއްވާ ފުރިހަމަ ޢަދަދު ކުރެއްވުމަކުން ޢަދަދު ކުރެއްވި. އަދި ޤިޔާމަތް ދުވަހު އެއުރެންކުރެ ކޮންމެ މީހަކު އެކަލާނގެ ޙަޟްރަތަށް އަންނަ ހުށީ އެކަނިމާ އެކަންޏޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި، ރަޙްމާނުވަންތަ ރަސްކަލާނގެ އެއުރެންނަށްޓަކާ ލޯބި ލައްވާނެތެ. ފަހެ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ ބަހުން އެ ޤުރުއާން ފަސޭހަކޮށްދެއްވީ، ކަލޭގެފާނު އެފޮތުން ތަޤްވާވެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމަށާއި، ދެކޮޅުވެރިވެގެންވާ މީހުންނަށް އެއިން އިންޒާރު ކުރެއްވުމަށްޓަކައި. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިން ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ އެއުރެންކުރެ އެކަކުވެސް ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާތޯއޭ؟ ނުވަތަ އެއުރެންގެ އެއްވެސް އަޑެއް ބަޑެއް ކަލޭގެފާނަށް އިވިވަޑައިގަންނަވާތޯއޭ؟